హలో హాయ్ నమస్తే వెల్కమ్ టు అవర్ ఛానల్. హోస్పేట్లో తుకారాం మిలిటరీ హోటల్ అని, ఇది బస్ స్టాండ్కి వెళ్ళే దారిలో గాంధీ రోడ్లో ఉంటుంది. వీళ్ళ దగ్గర ఏంటంటే నాన్ వెజ్ మీల్స్ చాలా ఫేమస్. మెనూలో హైయెస్ట్ కాస్ట్ వచ్చేసి 200 రూపీస్ ఉంటుంది. అది వచ్చేసి మటన్ కర్రీ. వీళ్ళ దగ్గర మటనే కాకుండా చికెన్, ఎగ్ ఇవి కూడా దొరుకుతాయి. చపాతీ వచ్చేసి ఓన్లీ 20 రూపీస్ అండ్ ప్లేట్ రైస్ వచ్చేసి 50 రూపీస్. ఫుడ్ అయితే చాలా హోమ్లీగా ఉంటుంది. ఇక్కడ సీటింగ్ కూడా చాలా లిమిటెడ్గా ఉంటుంది. ఎప్పుడైనా హోస్పేట్ వెళ్తే మీరు కూడా ఇక్కడ డెఫినెట్గా ట్రై చేయండి.